ভালা লাগছে ইটা হুনি। আর আসলে আজকে আইছি আরো ভালা লাগছে। আর কেন আমার পরে আমার হুগরও ভাইও আছইন কেন, দীর্ঘদিন পরে দেখা অইছে। আর আপনারার লাগি আওয়া, কিতা ভাই, ভালা আছইন নি আপনারা? আপনারা ভালা থাকলে আমরাও ভালা। এখন ইলেকশন আইছে, একবার থাকবা, চাইরোবার খাইবা না। ঠিক। ওই একটা কথা রাখবা, একবার থাকলে ফায়দা আছে, আর চাইরোবার খাওয়াত লাগলে বাদে কুন্তা পাইতা নায়। এখন ইলেকশন আইছে, আপনারা ইলেকশনর আমেজ এখন বর্তমানে বিরাজ করে। খেলাধুলা আসলে স্বাস্থ্য লাগি ভালা, এবং খেলাধুলা মানুষরে অনেক অপকর্ম থাকি বাঁচায়। খেলাধুলা এমন একটা বিষয়, খেলাধুলা থাকি আমরা এখন বাচ্চা কাচ্চা, আমরা যে সমস্ত আছলাম, এই সময় খেলাধুলা লাগি অনেক মাইর খাইছি, পড়াশোনা ছাড়িয়া আমরা খেলাত গেছি গি। কিন্তু এখনকুর ফ্যামিলি থাকি, অনেক ফ্যামিলি থাকি খেলাধুলার লাগি যারা ছেলেমেয়েরা খেলাধুলা করইন, তারারে কওয়া অয় যে খেলাধুলার লাগি, যে খেলাধুলা ভালা জিনিস। তো যাউক, আসলে অত লম্বা করা লাভ নাই, কেন বড় বড় অতিথি অকল আছইন, বড় বড় গণ্যমান্য ব্যক্তি অকল আছইন, তারার সামনে আসলে বক্তৃতা দেওয়ার মতো আমার এই সাহস নাই। তার বাদে আপনারার উদ্দেশ্যে আইছি, আপনারার উদ্দেশ্যে দুই একটা কথা কইলাম, আপনারার উদ্দেশ্যে ওটা বলবো আর কি, যে আপনারা খেলাধুলাত উৎসাহ দিবা বেশি করি এবং খেলাধুলার প্রতি আগ্রহ থাকবা, অতটুকু আমার কাছে চাওয়া। আর কিতা কইতাম, তো বাঁশ কিতা এমনে যায়নি? কামেই যায়। তো যাউক, মুরব্বিয়ার বাঁশ কামেই যাউক, আর খেলা শুরু অই যাউক। খেলা শুরু অই গেলে মোটামুটি আপনার কাছে ভালা লাগবো। ওটা করে আমার মাঝে মাঝেও হাই হ্যালো মাতবো না ইনশাআল্লাহ। ভালা থাকউক্কা, আর কিতা কইতাম আপনারারে। ভালা থাকউক্কা, সুস্থ থাকউক্কা। আসসালামু আলাইকুম। ধন্যবাদ জনাব পলাশ ভাইকে। আচ্ছা, একটা মিনিট, একটা মিনিট আমরা সময় দিন, একটা মিনিট। এ পর্যায়ে ক্রেস্ট প্রদান করার জন্য আমাদের এমপিএ কমিটির সকল সদস্য ভাইদেরকে দ্রুত মঞ্চে উপস্থিত হওয়ার জন্য অনুরোধ করছি। ক্রেস্ট আজকে সভার আজকে সভার সম্মানিত প্রধান অতিথি সাহেব জনাব পলাশ ভাই, আপনি অতিথির এরা কান্দাত যাইন, আমরা স্যারর কান্দাত যাইন, পলাশ ভাই স্যারর কান্দাত যাইন। আজকের সভার সম্মানিত প্রধান অতিথি সাহেবকে ক্রেস্ট প্রদানের জন্য অনুরোধ করছি আমাদের গ্রামের প্রবীণ মুরব্বী জনাব আজিজউদ্দিন ভাইকে ও রাকিব আলী ভাইকে। ক্রেস্ট প্রদান করার জন্য গ্রামবাসীর পক্ষ থেকে অনুরোধ করছি জনাব আজিজউদ্দিন ভাই ও রাকিব আলী ভাইকে, আজকের সভার সম্মানিত প্রধান অতিথি সাহেব আব্দুল আজিজ রেজা থাকে। আজকের সভার আজকের সভার বিশেষ অতিথি জনাব মাওলানা আখতার হোসেন চাচাকে ক্রেস্ট প্রদান করার জন্য অনুরোধ করছি আমাদের গ্রামের মুরব্বী জনাব বেলা চাচাকে। আজকের সভার সম্মানিত সভাপতি 9 নং ওয়ার্ডের মেম্বার জনাব নিজামুদ্দিন চাচাকে ক্রেস্ট প্রদান করার জন্য অনুরোধ করছি। ক্রেস্ট হাত তুলে দিবেন আমাদের গ্রামের মুরব্বী জনাব আব্দুল মালিক মামা ও গনি চাচা। আজকের সভার